ইন্নাল উলামা ওয়ারাসাতুল আম্বিয়া। ওলামায়ে কেরাম নবী অলর উত্তরাধিকারী, ওয়ারিস। ইতারা একদম ছোডত্তুন ছোডো, উগ্গা গুরা ফোয়া দেইলে, ইন বেগ্গিন হাদিস অই গিয়ে, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবারে কিভাবে স্নেহ গইজ্জে, কিভাবে মায়া মমতা গইজ্জে, কিভাবে আদর গইজ্জে, ইন বেগ্গিন হাদিস অই গিয়ে। মানুষর লই কি আচার ব্যবহার গইজ্জে। রসুলে পাকর দরবারত উগ্গা মানুষ আইস্যে ভিক্ষা চাইবল্লাই। আঁরে সিরতুন নবীর উঅর কিছু বয়ান গইত্তো হইয়ে, বয়ান গরিবার সময় ন ফাই। এনে কিছু সেদের বেদের হতা হই সময় হাডাই দি। কারণ এডে আগেও ফরেও বেগ্গুন বড় বড় হাস্তি। আঁরা অইলাম দে ছইতলার ওয়ায়েজ, এডে কিল্লাই আঁরে ডাইক্কে আঁই হইলে। আঁরা এই সমস্ত বড় বড় মাহফিলর মইধ্যে ওয়াজ গরি দে এরকম হনো যোগ্যতা আঁরার ভিতরে নাই। আঁরা ওয়াজ ফুনিবল্লাই অদ্দুর যোগ্যতা ন রাখি, এই সমস্ত বড় বড় বুজুর্গ অলর মজলিসত হঅনর যোগ্যতা কত্তু রাখি। তবে এক্কান জিনিস, হযরত পটিয়ার হাজি সাব হুজুর রহমতুল্লাহ আলাইহির জুতা সিধা গইজ্জি, হুজুরর তাল্লুক গইজ্জি জামাত হাফতুমর বছর, বায়াতর দরখাস্ত গইজ্জি, কবুল ন গরে। পরবর্তী এস্তেহারা গরাত দিয়ে 10-15 দিন। হযরত বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহির ফাশর রুমত 2 বছর থাইবার সুযোগ অইয়ে, কদিম সাব হুজুরর ডাইরেক্ট রুমত থাইবার সুযোগ অইয়ে। হেফজহানা অইতে 16-17 বছর দিন ফটিয়া আল্লায় হাডাইবার তৌফিক দিয়ে, ফন্দা ন ফরিও হালি হুজুর তারার দুয়ারত ঘুরি ঘুরি থাইতাম। দিলর ভিতরে এক্কান জজবা আছিল বুজুর্গ অলর, ইতারারে এক্কে চাইতে আইতাম। হাজি সাব হুজুর অজু বানাইতো দে চাইতে আইতাম, ইবারে এক্কে চাইলে সুন্দর লাইতো দে মানুষ। হনো সময় সুযোগ অইয়ে এক বদনা এক লোটা অজুর ফানি আনি দি। যাইবার সময় মইধ্যে মসজিদর দুয়ারত যাই ফট গরি জুতাইন হারি লই রুমাল বেড়াই ফেলাইতাম, আতিক্কা আরেকজনে লইয়েরে ঠেঙত দিয়ে দিবো বুলি। তো রুমাল বেড়াইয়েরে হোসাল লইতাম। ইক্কা ইক্কা সালাম ফিরাই, হনো বত সুন্নতিন দুয়া দি গরি ফরি আবার হোসাল লই আতিক্কা আরেকজনে লইবো। হুজুর যেত্তে সুন্নত নফল বেগ্গিন ফরি যাইতো, এত্তু রুমালত্তু খুলি জুতাইন দিতাম। তে আঁরে এক্কে চাইতে আইতো, আত বুলাই দিতো, দোয়া গইত্তো। বাড়ি হডে ফুসার লইতো। আঁর আগে আঁর বড় ভাই আরো দুইজন ফইজ্জে। ইতারা 3 বছর হাডাইয়ে, ইতারারে ন চিনে হুজুরে। ফরে হদ্দে তোঁয়ার আব্বা হডে, বাপ হডে, ফলানা হডে, তোঁয়ার আব্বা আইলে আঁর লই দেহা গরাই। এরফর অইতে আঁরার এক্কান খানদানি তাল্লুক। আঁর বিয়া হুজুরে ফরাইয়ে, আঁর দুয়ো ফোয়ার নাম হুজুরে রাখি গিয়ে, আর উগ্গুয়ার নাম রাখি গিয়ে আঁত্তে নঅ অয়, মাইয়া দুয়া, উগ্গুয়ার নাম উম্মে হাবিবা রাইক্কে, হদ্দে দে আছে, আর উগ্গুয়া অইলে দে আছে উম্মে সালামা রাইবা দে আছে। এহন এক, দুই, তিন, চাইর, ফাঁচ, ছয় ফইজ্জন্ত বাইচ্চা অইয়ে। আর মাইয়াফোয়া ন, আঁর মা একদিন দোয়া গরের, হদ্দে আল্লাহ আঁর ফোয়ারে আর উগ্গুয়া মাইয়া। অনর বাদে নাম হত ডইল্লা রাইক্কে। ফরে আঁই হইদে আঁর নাম তো আইছে, হুজুরে রাগি উম্মে সালমা। ইয়ার ফরে বেগ্গুন একমত অই গিয়ে। আঁর বিয়া ফরাইবল্লা হুজুর সাতকাইন্যা গিয়ে, বুখারী সাব হুজুর আঁর ওজন, আঁর উস্তাদ। আঁই রামু, হযরত হাজি সাব হুজুর রহমতুল্লাহ আলাইহি মসজিদত উডি এলান গরি দিয়ে, ও দে আছে আব্দুল হক আইন ন ফারে, আঁই বেক্কুনরে ইবার বিয়ার দাওয়াত দির, অনরা বেক্কুন যাইবা দে আছে। সমস্ত উস্তাদ বেগ্গুন এক্কান বিয়াত গেইল, ইবা অইলদে আঁর বিয়া, ফটিয়া মাদ্রাসার। যুন হনোদিন হনিক্কা ন যা, জোক সাব হুজুর তানা হনোদিন বিয়াত ন যা, আঁর বিয়াত গিয়ে। কারি ইলিয়াস সাব রহমতুল্লাহ আলাইহি, মুফতি আব্দুর রহমান সাব হুজুর রহমতুল্লাহ আলাইহি, উন বেগ্গুন আঁর বিয়ার মইধ্যে আঁর আকদর শরিক অইবল্লা গিয়ে। রাজঘাট মাদ্রাসার সভা আছিল, গোডা সভা এডে আইগিয়ে। উস্তাদ অলর যে আঁর ফক্কত্তুন হুজুরে দাওয়াত দি ফেলাইয়ে, উস্তাদ অল গিয়ে, ইন কেন আদর মহব্বত অইলে, অ্যাটাচ বাথরুম ন আছিল, রাতিয়া সব মানুষ ঘুম গিয়ে, দেক্কি ফটিয়ার হাজি সাব হুজুর রহমতুল্লাহ আলাইহি দুই তালাত, তিন তালাত, ছাদর উঅরে উডি মাদ্রাসা আগাগুড়া ঘুরদি, উন্দি ফইরর ফারাইতে বেক্কু ঘুরি, উগ্গুয়া ল্যাম্প হারিকেন থাইতো। আর উগ্গুয়া বদনা, নিজর বদনা নিজে লইয়েরে বাথরুমত যাইতো। তা আঁই ফিছা লইতাম। এত্তুন আইয়েরে নামাজ ফইজ্জি, তারফর কোরআন তেলাওয়াত গইজ্জি, 12টা বাজক, 1টা বাজক, এরফরে যেতন শুইবে শুয়োক, 2:30টা 3টা বাজে আবার উডি গিয়ে জিকির বিল জেহের গরের। আসমান আর জমিন থরথরাইয়েরে হাঁফের ইতারার জিকিরর আওয়াজ। উন হত বড় আল্লাহর ওলি, হত বড় কুতুব। হযরত বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি ফটিয়া মাদ্রাসার মসজিদ যেঁত্তে ভাঁই ফেলার, অইন্যাইন্য মানুষ অল আপত্তি গরের, হদে আইসার মাথাত কি গইল্যে হনে হইবো, ফটিয়া মাদ্রাসার এক্কান দোতলা মসজিদ কেনে ভাঁই ফেলার। ভাঁই ফেলার। হযরত বোয়ালি সাহেব হুজুরে হদে আঁর মনে মনে ইয়ান আইস্যে, মসজিদ তো হনো অসুবিধা ন, ফাড়িও ন যাগই, ভাঁইও ন যাগই, ইয়ান আবার ভাঁই কা ফেলার? হদে একদিন আঁই দেখিদ্দে, ফোঁয়াইত্তে উজু বানাইবল্লা উইট্যে হুজুর, বারে এক্কান সঁই ফেট্টা আইতো ফিরা। এডে উজু বানাইবল্লা বইস্যে, মিসওয়াক লই মিসওয়াক গরের। এঁ সমত দেখেদ্দে রাতি 3টার সমত ফইলা মসজিদত্তুন বাইর অইয়্যে সরকারে দো আলম তাজদারে মদিনা হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এরফরে বাইর অইয়্যে কুতবে জামান হযরত মুফতি আজিজুল হক কুদ্দিসা সিররুহু। এরফরে বাইর অইয়্যে হযরত হাজী ইউনুস সাহেব রহমতুল্লাহ আলাইহি, স্বপ্নত ন, চেতনত দেখেদ্দে। বিয়ানে ফজরর নামাজ ফড়ি আইছে হুজুর রহমতুল্লাহ আলাইহি মসজিদত্তুন রুমত গিয়ে, বোয়ালি সাহেব হুজুর দুঁরি যাই হুজুর ঠেং চাই ধইজ্যে বেড়াই। হুজুর, আঁই যা বুইজ্যি ভুল বুইজ্যি, অনে যিন বুইজ্যোন ঠিক বুইজ্যোন। হুজুর, আঁই যা বুইজ্যি, হান চাই ধরি, আঁই যা বুইজ্যি ভুল বুইজ্যি, অনে বুইজ্যোন দিন ঠিক বুইজ্যোন, হুজুর, আঁরে মাফ গরি দন। আইছে হুজুরে হদে বা কি, তুঁই কি ফলাই গর? কেন ইয়ে কি অইয়্যে আঁরে হঅ না। হদে না হুজুর, আগে আঁরে মাফ গরি দন, না আঁরে মাফ গরি দন, আঁই ভুল বুইজ্যি, অনে ঠিক বুইজ্যোন। কি? হদে এন এন হতা, মানুষ বেগ্গুনে যেন আপত্তি গইজ্যে, আঁইও মনে মনে আপত্তি গইজ্যি ফটিয়া মাদ্রাসার সম্বন্ধে, মসজিদ সম্বন্ধে। এহন আঁত্তু বুঝত আইস্যে দে, অনে এক্কান হামও আল্লাহর মশওয়ারা ছাড়া ন গরন, এক্কান হামও হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইশারা ছাড়া ন গরন, এক্কান হামও কুতবে জামান হযরত মুফতি আজিজুল হক কুদ্দিসা সিররুহুর ইশারা ছাড়া ন গরন। اولیا را هست قدرت از اله، پیر جسته بازگرداند ز ره। আল্লাহর ওলি, কিন্তু যাতা মানুষ ন। আঁরা তো মানুষ ন চিনি। ফাইয়েরও হনো কিছু লইত ন ফারি। 91-র ঘূর্ণিঝড়র ফরে 100-র উঅরে মসজিদ নির্মাণ গইজ্যে। এদিন অন্তত 5-10খান মসজিদর ভিত্তি রাইক্যে, জাফুয়া মাদ্রাসার মসজিদ, সিরিঙ্গার মসজিদ, আঁরার রামুক কেন্দ্রীয় জামে মসজিদ, টেকনাফর এডে সমস্ত মসজিদ অলর ভিত্তি রাখি আইতে আইতে রাতিয়া 2:30টা বাইজ্যে, আজিজনগরর ঢালাত যিয়ানদি উলুমে দিনিয়া মাদ্রাসা অইয়্যে, আঁর শাশুড়ি দিয়ে দে। এদ্দুর ফইয্যন্ত আইয়ে এডে উগ্গা ফঅলা আতি থাইতো। আতি ইবায় বউত মানুষ মারি ফেলাইয়্যে আক্রমণ গরি। বাঁশখালীর উগ্গা বুড়া ড্রাইভার আছিল, অনরা বুড়া বুড়ি অলে দেইক্কন ইবা। হুজুররে এক্কান একজনে গাড়ি দিল, 600 সিসি ওয়ালা গাড়ি, আস্তে আস্তে ইয়ান চালাইতো। ইবা হদ্দুর যাইয়েরে ড্রাইভার ইবা ইয়ান চালাক দে, মানুষ কয়েকজন উডিলে এক্কা গরি উগ্গা গাত ফেললেও ফিছদি ঠেলাত দিতো আঁরার। হুজুররে বাদ আরগুন লামাই দি হদে ঠেলো, ঠেলো, ঠেলো। তো মুফতি আব্দুর রহমান হুজুর এদিন হদে বেডা, ইবা হদে ঠেলাত দে দে। আসলে হনো ঠেলা ফরে দে ন ইবা, গাড়িরে হষ্ট ন দে দে। এদ্দুর আইস্যে, আতি সামনে ফরি গিয়ে, ফাগলা আতি। হদে হুজুর কোয়াল হাইয়্যে। আইছে হুজুর রহমতুল্লাহ আলাইহি হদে বা কি অইয়্যে দে আছে? হদে হুজুর মৌর গুষ্টি দেহা যার। হদে বা এডে তোঁয়ার নানার বাড়ি আছে না? হদে হুজুর এই মৌ ন, হদে কি মৌ? হদে মুরাইল্লা মৌ, হদে মুরাদ মাইদে তোঁয়ার নানার বাড়ি আছে না? ইবার আর হতা হইতো ন দে, যিয়ান হয় ইয়ান। হদে হুজুর এই মৌ ন, কি মৌ? হদে চাইরঠেঙ্গা মৌ। হদে বা আঁরার মৌ অলর তো ঠেং দুইয়ান, তোঁয়ার মৌর তো চাইর ঠেং আছে না? এই তো বেচারা কি হই কই যাবা। হদে হুজুর চঅন না, হদে কি চাইতাম? হদে ওই নাম ন লর। এইল্লা হদিন জিনিসর নাম ন লর আতিয়া। হদে চঅন না, হদে বেশ হতা ন হইয়ো দে আছে, দরুদ শরীফ ফরো, ইস্তেগফার গরো, তসবিহ ফরো, তাহলিল ফরো, আল্লাহর নাম লও। হদে দরজান খুলি দও। হদে কি হন দে? দরজা খুলি দিতাম। এদ্দুরর মইধ্যে ইবা আতি সরাতা দি আঁরারে মুচরি মেলা মাইল্লে আঁরা এডে গই গিয়ে মরি গিয়ে হনো মতে এডে মুলার টাঙ্কির মইধ্যে ঘুরি ঘুরি তাই যাইয়ুম গই। ইয়ে অইলে উগ্গা উগ্গা আছারি আছারি সরাতা দিয়েরে হদে ফেট সেট্টা বানাই ফেলাইবো দৌড়িয়েরে। হদে বা বেশ হতা ন হইয়ো, খুলি দও। হদে আঁই খুলি দিতাম ন, হদে তইলে আঁরে দেহাই দও। হুজুরে খুইল্লে। খুইল্লে মন্তর আতি ইয়ে, তাই আতির স্টাইলে দুই ঠেঙর উঅর বই, তার বাদে সরাতা দি, হঅ গরি ইশারা গরি হুজুররে সালাম দিয়ে আতিয়ে, সুবহানাল্লাহ। হযরত হাজী সাহেব হুজুর রহমতুল্লাহি আলাইহি নিজর হাত্তান বাইর গরিয়েরে আঁতির গার উঅর রাইক্যে। হঅদে, আল্লার মখলুকাত অল হষ্ট ফাদ্দে ন নে? তোল্লাই বুলিয়েরে আল্লাহ তাআলা ফাআর রাইক্যে, ফর্বত রাইক্যে, হত জাগা রাইক্যে। এডে আইয়েরে ডিস্টার্ব গরর, মানুষ অল ভয় গরদ্দে ন নে, ডরাদ্দে ন নে? যাগই, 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 তিন্না শব্দ হইয়ে। এরফর আঁতিয়ে আবার আঁতির স্টাইলে সালাম গরি। এরফরে গিয়ে গই উলুমে দিনিয়া মাদ্রাসাত ফতি বছর আঁই শেষ বয়ান গরি, আঁর শ্বশুরর অনর ওসিয়ত মতে। বুখারী সাব হুজুর ইতারার জামাই, আঁইও জামাই, কিন্তু এক্কান ওসিয়ত গইজ্জে দে, হঅদে বা ফত্যি বছর তুঁই আখেরি মুনাজাত গরিবা বা। আঁর ইয়ান আঁই ফালন গরি। তারাত্তু ফুছার গরি, ও বা, এ বছর আঁতি আইস্যে না? 91-র ঘূর্ণিঝড়র ফরে যেদিন আইসা হুজুর রহমতুল্লাহ আলাইহি যাগই যাগই হইয়ে, এইতে আল্লাহু আকবর, আইজ ফইয্যন্ত ওই জাগার মইধ্যে আর ইবা ন, আর হনো আঁতি আইয়েরে মানুষ ন মারে, সুবহানাল্লাহ। হুজুর হঅদে আল্লার ওলি। لو أقسم على الله لأبره। কসম গরি যদি হঅদে ইয়ান অইবো, আল্লাহ ইয়ানরে ইবার মইধ্যে ইবারে ইয়ানর উঅর অটল রাকে, আল্লাত্তুন বলে লজ্জা লাগে, আল্লাত্তুন শরম লাগে। আঁর দোস্ত এক্কান হতা হইয়ে কসম গরি, সন গরি, যদি ইয়ান ন, আঁর দোস্ত শরম ফাইবো। আল্লাহ ইয়ান গরি দেহা। যদি হয় সন গরি হালিয়া বিষ্টি অইবো, আল্লাহ বিষ্টি দিবো, নইলে শরম ফাইবো দে দোস্ত এত। যাক, আরেক লাইনে যাই। তেই আল্লার ওলি অল, উনর লয় যারা বাইজ্জে, সিনা ইন বেশি ফবিত্র। ইয়ান আরেক সিনার লয় বাইজ্জে, ইয়ান আরেক সিনার লয় বাইজ্জে, সিনা ইয়ান যাইতে যাইতে হযরত হাসান বসরি রহমতুল্লাহ আলাইহির সিনার লয় বাইজ্জে। এন্দি যাইয়েরে হনো সিনা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির লয়, হনো সিনা হযরত হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির লয়, হনো সিনা হযরত মিয়া আসগর হুসাইন সাহেব রহমতুল্লাহি আলাইহির লয়, এবার হনো সিনা যাইতে যাইতে হযরত আব্দুল কুদ্দুস গঙ্গুহি রহমতুল্লাহ আলাইহির লয়, সিনা ইন যাইয়েরে হযরত রশিদ আহমদ গঙ্গুহি কাসেম নানুতবী রহমতুল্লাহ আলাইহির লয়, সিনা ইয়ান যাইয়েরে হযরত শেষ পর্যন্ত বেগ্গুনর সৈয়দুত তায়েফা হযরতে হাজী এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ আলাইহির লয়, এত্তু মিয়াজি নূর মোহাম্মদ জানজানবী রহমতুল্লাহ আলাইহি, হযরত হাসান বসরি রহমতুল্লাহ আলাইহির সিনার লয় বাইজ্জে, ইয়ান হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর সিনার লয় বাইজ্জে, ইয়ান যাইয়েরে হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিনার লয় বাইজ্জে। ربط دادی سینه با سینه، ربط دادی سینه با سینه، ربط چون آیینه با آیینه. ای لقای تو جواب هر سؤال، مشکل از تو حل شود بی قیل و قال. قال را بگذار مرد حال شو، پیش مرد کامل پامال شو. ও ভাইয়ো, হতার মানুষ ন অইয়ো, ফণ্ডিত বউত আছে। ফণ্ডিত অইবল্লাই মুসলমানর দোয়া ন ফরে, এলম ন। ফণ্ডিতের হনো দাম নাই। আল্লার গোলাম বনিত ফারো নি চঅ, আল্লাহওয়ালার সিনার লয় তোঁয়ার সিনারে এক্কান বাজাইত ফারো নি চঅ, এক্কান ফরিষ্কার আনার লয় আর এক্কান আনা যদি লাগাই দঅ, লাগাইতে লাগাইতে এক বাস আনা যদি ইয়ান দি অনর গেইট ফইয্যন্ত লাগো, ফরিষ্কার আয়না অইলে একুল দি চাইলে ওকুলে ফরিষ্কার দেহা যাইবো না ন যাইবো? ইয়ো আল্লাহওয়ালা অলর সিনার লয় যেঁত্তে বাজাইবা, সিনা ইয়ান যেঁত্তে ফরিষ্কার ফরিচ্ছন্ন অইবো, এই সিনা যাইতে যাইতে মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিনার লয় বাজিবো। ইয়ত্ত আইয়েরে মদিনায়ে মুনাওয়ারা চাইত ফারিবা, সুবহানাল্লাহ। ربط چون آیینه با آیینه. ای لقای تو جواب هر سؤال، مشکل از تو حل شود بی قیل و قال. এমন আল্লার ওলি অলর সামনে বইলে হনো সমস্যা ছাড়া, হনো প্রশ্ন ছাড়া উত্তর দি ফেলাইবো। আল্লাহু আকবার। চেয়ারম্যান উগ্গুয়া আইস্যে দে হযরত বোয়ালি শাহ হুজুর রহমতুল্লাহ আলাইহির হাঁছে দোয়া লইবল্লাই, চেয়ারম্যান ইত্তে আইয়্যে দে। ইবা আইয়েরে বই ন তোঁয়ারে, এই বেডা, চেয়ারম্যানি চঅস নে ফরান চঅস, চেয়ারম্যানি চঅস নে ফরান চঅস, চেয়ারম্যানি চঅস নে জান চঅস। এন গইত্তে গইত্তে দাইয়্যে। তারফর দিন ভোট অইয়্যে, 2-3 দিন ফরে ভোটন ইবা বাক্স, ইবা এজেন্ট ন দে, হুজুরে ঢং লাগাইয়্যে দে। চেয়ারম্যান উগ্গুয়া অইয়্যে, ইবারে মাইনষে লই যাইয়েরে ফুলর মালা টালা দিয়্যে। একবারে নাক ফইয্যন্ত লই গিয়ে, হেন তেন গরি যত দি ফুলর মালা টালা দি যাইবার সমত, ওই ইতারা উৎপাতি আছিল দে, বিরোধী দলর মানুষ, এনে ঠেস গরি মারি দিয়ে, সিটে ফরি গিয়ে। হুজুরর হাঁছে দুঁরিয়েরে তারফর দিন আইস্যে, হুজুর, চেয়ারম্যান ইলেকশনর মইধ্যে আঁই তো হনর ফরে আর প্রতিদ্বন্দ্বিতা ন গরি। আর উগ্গুয়া যিবা চেয়ারম্যান অইয়ে, ইবারে গুলি গরি মারি ফেলাইয়ে। এই বেডা, তরোয়ার আইস্যে দে ইন ইতার উঅর গিয়ে দে, তরোয়ার আইস্যে দে ইন ইতার উঅর গিয়ে দে। কলন্দর হরচে গুইয়দ দিদে গুইয়দ। আল্লার অলি অল হতা যিন হঅ, চাই চাই মানুষ মন ফাইবা হরে। আঁরা তো কাগজর বুজুর্গ অই গিয়ি দে। صداقت چھپ نہیں سکتی بناوٹ کے اصولوں سے، صداقت چھپ نہیں سکتی بناوٹ کے اصولوں سے، کہ خوشبو آ نہیں سکتی کبھی کاغذ کے پھولوں سے۔ বানাউটি গরিয়েরে সইত্য হনিক্যা গোফন গরি ন ফারিবো। আর হাগজর ফুলত্তুন হনদিন সুঘ্রাণ বাইর ন অইবো, এনে দেইতে সুন্দর লাইবো। আঁরা তো হতার মানুষ, আল্লার অলি অল আছিল দে হাজর মানুষ। আল্লাওয়ালা অল সিনার লয় সিনা হনো বতে লাগাই দিত ফারন নি চঅ। এই সমস্ত বৈঠকর মইধ্যে বইতে শুরু অইতে শেষ ফইয্যন্ত এমন এক্কান টাইম আছে, এমন এক্কান সময় আছে, আল্লাহ তাআলার নুরানি কানেকশন যেত্তে জারি অইবো, আল্লাহ তাআলার ওই নুরানি কানেকশন ইয়ানে তোঁয়ারে টানিয়েরে লই ফেলাইবো। القرآن حبل الله المتين। কোরআন শরীফ অইলদে আল্লাহ তাআলার মজবুত রশি। আল্লাহ ফইয্যন্ত বন্দা ফোঁছিবল্লাই কোরআন ছাড়া হনো কিছুর উফায় নাই। অ ভাই অল, দোস্ত অল, আল্লাহ তাআলার রহমত খুসুসি হনো টাইমর মইধ্যে আতিক্কা নাজেল অই যাগই। ওই টাইম ইয়ানত যদি অনে থাইত ফারো দে ভাইগ্যবান। যেইভাবে হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রহমত দরবার সময় বইতে আইতো। ন হাই ন লই, মাঝে মাঝে বেহুঁশ অই যাইতই। মির্গি বিয়ারিম্মা বুলি বুঝিয়েরে মানুষ অলে জুতা উয়ার দিতো, জুতা লইয়েরে চামড়ার জুতা লই বাইর গেইতো আরবর দস্তুর হিসাবে। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু হঅদ্দে, আঁত্তুন বল ন আছিল, মুখর মইধ্যে শক্তি ন আছিল দে। অ ভাই, আঁত্তুন মির্গি বিয়ারাম নাই, চোঁয়াফিরা বিয়ারাম নাই, ন হাইতে ন হাইতে আঁই শক্তি হারাই ফেলাইয়ি দে, মুখত্তুন মাত বাইর ন অদ্দে, সুবহানাল্লাহ। ইন গরি গিয়ে দে কিয়ল্লাই? রহমতে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবার সময় রইয়ে। একদিন আতিক্কা আল্লার রসুল আইস্যে, আইয়েরে হদ্দে, হাত্তুন কি লাগের হঅ। আল্লাহ তাআলা আঁরে এমন এক্কান সময় দিয়ে, যিয়ান আল্লার হাঁছে হইয়ুম, ইয়ান অনর কবুল অই যাইবোই। হদ্দে, আল্লার রসুল, অনত্তুন যেদুন হাদিস আঁই ফুন্নি, উন যেন আঁত্তুন মনত থাকে, সামনে যেদুন হাদিস অনত্তুন ফুইন্যুম, ইন যেন আঁত্তুন মনত থাকে, এ জিনিস্সান চাইর। হদ্দে, তুঁই রুমাল্লান এলাই দিয়ো, রুমাল্লান অনর বিছাই দিয়ো। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সিনায়ে মুবারকত্তুন তিন্নুয়া ফোঁচা এন গরি গরিয়েরে ফেলাইয়ে, হদ্দে, ইয়ান তোঁয়ার সিনার লয় লাগাই দিয়ো। আর উগ্গুয়া তইলা দিয়ে, এই তইলা ইবার ভিতরে হাজুর রান অইতো, লই লইয়েরে হাইতো দে। এরফরে আরেকজন আইস্যে, হদ্দে, হাম শেষ অই গিয়ই, বিশেষ টাইম ইবা গিয়ে গই, এতল্লা আঁরা ফরইন্না ফোয়া অলরে হই দে সাবাকত গরা দিন ন থাইবা, ওয়াজ ফুনইন্না অলরে হই দে শুরু অইতে শেষ ফইয্যন্ত ইক্কে ইক্কে দাই দাই ন থাইবা, প্রধান বক্তা হঁত্তে বইবো চাই ন থাইবা। বউত সময় মানুষ হালিয়া ডাক্তর ফারার ফোনর মইধ্যে আছে দে, ইতার গাঁডার দুয়ারর হালিয়া ডাক্তরত্তুন বিয়ারাম ভালা অয়। ঢাহার এফসিপিএস, এফআরসিএসর এডে ফেল অয়। হ্যাঁ, আঁরার এডে অনর আঁই মেসাল দি, আলীকদম লামা, থানচি রুমা, শাইক্কনছড়ি, বান্দরবন, এই সমস্ত জাগার মইধ্যে জরুরি লিমন্তর ইতারা এরিয়ার একবারে হনো মানে সাধারণ ফার্মেসির যুন নাকি ওষুধ বিয়ারি উনও অনরে ম্যালেরিয়ার ডোজ দিবো। হদ্দে, পরীক্ষা করবেন না? না, না, কি পরীক্ষা? এডে জরুরিলে ম্যালেরিয়া ছাড়া ন উডে। এডে আলীকদম, লামা, থানচি, রুমা, এই সমস্ত জাগাত, পার্বত্য এলাকাত জরুরিলে ইবা ম্যালেরিয়া ছাড়া ন উডে, ইবা ফরীক্ষা ন লয়। আর আঁরার এডে যদি চিকিৎসা, বড় ডাক্তরে হইলে হানত লাগালে দি, তারফর নাকত, হদ্দে নাক ফরীক্ষা গরো, হান ফরীক্ষা গরো, ছেপ ফরীক্ষা গরো, হাঁস ফরীক্ষা গরো, লেট্টো ফরীক্ষা গরো, পেশাব ফরীক্ষা গরো, ফ্যান, ইতার 28,000 টিঁয়া খরচ গরি ফেলে, চিকিৎসা শুরু ন, চিকিৎসা শুরু অইবার আগে বউত রুগী মারা গিয়ে দে আছে। কারণ বিয়ারাম ধইন্যে দে। এতল্লাই নিজর এরিয়াত যুন ডাক্তর আছে, জুমাবারর ওয়াজর মইধ্যে, খুতবার মইধ্যে বউত দরহারি হতা হই ফেলা। তুঁই স্থানীয় মানুষ দে, এডে ন যর, ইবার লয় হতা, ইবার হতা ন ফুনর, তইলে কেনগরি ফারিবা? এতল্লাই দোস্ত অল, মুরব্বি অল, যে হনো আলেম ওলামা অলে হতা হইবো কোরআন হাদিসত্তুন, ইন ফুনিবল্লাই বুলিয়েরে এক মনে ধিয়ানে একাগ্র চিত্তে নিজরে নিজে অনর কোরবান গরি দিবা। নিজরে নিজে কোরবান গরি দিবা। তহন কি অইবো? ইনশাআল্লাহ আঁরার বেশাবেশি কি অইবো? ফায়দা অইবো। আল্লাহ তাআলা ফরমাদ্দে, রহমতে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সম্পর্কে, وما أرسلناك إلا رحمة للعالمين। সারা জাহান, শুধু মানুষ ন, তামাম সৃষ্টি জগতল্লাই আল্লাহ পাকে রহমত বানাইয়েরে ফাটাইয়ে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, আঁরে কিয়ল্লা ফাটাইয়ে আল্লাহ? إنما بعثت لأتمم مكارم الأخلاق। মানুষ অলরে মাকারিম আখলাক, সৎ চরিত্রবান বানাইবল্লাই, মানুষ অলরে মনুষ্যতার শিক্ষা দিবল্লাই, মানবতার শিক্ষা দিবল্লাই, মানুষরে মানুষ বানাইবল্লাই। হয়তো মানুষও মানুষ নাই না, আবার মানুষ, হয়তো মানুষ মাইনষর সুরত আছে, সিরত নাই। মানুষর ভিতরে মানুষর সিরত পয়দা গরিবল্লাই। মানুষর শেকল সুরত এত্ত আছিল। মানুষর ভিতরে যেত্তে যে যুগর মধ্যে যেদ্দুর যোগ্যতা, যেদ্দুর তারাত্তুন অনর কি নাং হয়, হাবিলতি অর্জন গরা ফরে ইন গইজ্জে। কিন্তু আইয়ামে জাহিলিয়তর মধ্যে মনুষ্যতা ন আছিল। হ্যাঁ, ফোয়া আছিল, ছা, ফোয়া উন, ফোয়া ন, ছা। আল্লাহ শিক্ষা দেদ্দে আঁরারে, আল্লাহত্তুন ফোয়া খুঁজিবল্লাই। ইব্রাহিম আলাইহিস সালামে এই কোরবানি গইজ্জে দে, ইব্রাহিম আলাইহিস সালামে আল্লাহত্তুন ফোয়া খুঁইজ্জে, কি ফোয়া? নেককার ফোয়া। رب هب لي من الصالحين। জকরিয়া আলাইহিস সালাম আল্লাহর হাছে ফোয়া খুঁইজ্জে, هنالك دعا زكريا ربه قال رب هب لي من لدنك ذرية طيبة إنك سميع الدعاء। জকরিয়া আলাইহিস সালাম আল্লাহত্তুন নেককার ফোয়া চাইয়ে। চাইয়ে দে আল্লাহত্তুন আবার নেককার। ইব্রাহিম আলাইহিস সালাম আল্লাহত্তুন চাইয়ে। জকরিয়া আলাইহিস সালাম আনসিজনে চাইয়ে। 120 বছর বয়স, বউর বয়স 99, আনসিজনে চাইয়ে, আল্লাহ দিয়ে, আল্লাহত্তুন চাইলে ফায়। ইয়া আঁরা ফোয়া চাই দে ভান্ডারত যাইয়েরে, আমানত শাহর দরগাত, শেখ ফরিদর চশমাত, বিভিন্ন জাগাত লেন্ডা ফইররে যাইয়েরে ফোয়া খুঁজি। না, আল্লাহ বারোয়ান ইবাদুর রহমান, আল্লাহর গোলাম, আল্লাহর বান্দা অনর ফরিচয় দিয়ে দে এডে, এক্কান ফরিচয় দিয়ে দে, الذين يقولون ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। যারা আল্লাহর হাছে নেককার ফোয়া খুঁজে, আল্লাহ আঁরে, আঁর জুররিয়াত, আঁর আজওয়াজ, বিবি অল এবং ফোয়াছা নাতি ফুতির মাধ্যমে নেককার সন্তান দান গরো, উনরে আল্লাহওয়ালা মুত্তাকি অলর নেতা বানাই দিও, ইমাম বানাই দিও। নেতৃত্ব অইন্য বিষয়ে চঅন জায়েজ নাই, কিন্তু দ্বীনর ব্যাপারে আল্লাহ আঁরে জমানার অনর মুহাদ্দিসে আজম বানাই দিও, তাহাজ্জুদ ফরিন্নার ইমাম বানাই দিও, এশরাক ফরিন্নার ইমাম বানাই দিও, আওয়াবিন ফরিন্না অলর ইমাম বানাই দিও, আল্লাহ আঁরে তেলাওয়াত গরিন্না অলর ইমাম বানাই দিও, আল্লাহ আঁরে এরকম দান খয়রাত গরিন্না অলর ইমাম বানাই দিও। ইন চাইতে পারিবান, ইন চাইতে হত্ত এডে। ইবা আল্লাহর বন্দা অলর এগ্গো বন্দা। মোহতারাম হাজিরিন, আঁরা এই নিজর আত্মারে এন আঁরার বরবাদ গিয়ে দে, আঁরারে মানুষ কি দিয়ে বানাইবল্লাই? আল্লাহ ফাটাইয়ে দে রসুলরে, আল্লাহ কিয়ল্লা ফাটাইয়ে হইয়ে? هو الذي بعث في الأميين رسولا। 1 মিনিটর ভিতর শেষ গরি দিন হযরত, আঁরার আজিয়া আখেরি বয়ান গরিন্না হযরত মাওলানা আব্দুর রহমান জামি হাফিজাহুল্লাহ বউত জরুরি এবং সুন্দর যুক্তিসঙ্গত বয়ান গরে এবং অনারা মুগ্ধ অইবান, তান সিনাত্তুন অনারা আঁরা উপকৃত অইয়ুম। তো আর 1 মিনিট সময় আছে, ইবা শেষ গরি দির। আল্লাহ তাআলা নবীরে কি হারনে, কি উদ্দেশ্যে ফাটাইয়ে, এনে আয়াতত হইয়ে। 1 নম্বর হাম يتلو عليهم آياته, তেলাওয়াতে কোরআন। তইলে মানুষ হেদায়েত প্রাপ্ত অইবল্লাই 1 নম্বরর উসিলা অইলদে কোরআন তেলাওয়াতর ব্যবস্থা। মানি বুঝা ন ফরিবো। কোরআন তেলাওয়াত গইল্লে কোরআনর লাইট জ্বলের, ইবার মধ্যে বউত মানুষ এনে কোরআন শরীফ ফুনি ফুনি হেদায়েত অইবো, বউত রেফারেন্স আছে, ইন হইবার সময় নাই। ويزكيهم, তাজকিয়ায়ে নফস, আত্মাশুদ্ধি। মানুষ অলর অন্তররে শিরিকত্তুন, বেদাতত্তুন, হাসদত্তুন, বুগজত্তুন, রিয়াত্তুন, দুশমনিত্তুন, পরনিন্দা, আরেকজনর মিথ্যা মামলা গইত্তে মনে হয়, আরেকজনর কি নাং হয়, মিছা সাক্ষী দিতে মনে হয়, ইন তিন বেগ্গিনত্তুন, মাইনষর গাছর সোয়ারি ফিয়ল চুর গইত্তে মনে হয়, নাইক্কল চুর গইত্তে মনে হয়, বাকি কুঁড়াত্তুন বাকি, তরমুজ কুঁড়াত্তুন তরমুজ চুর গইত্তে মনে হয়, ফইরত্তুন মাছ চুর গইত্তে মনে হয়, ইন বেগ্গিন বেয়ারাম। এই বেয়ারামত্তুন আঁরা ভালা কেন অইয়ুম? হন ওষুধ খাইলে, হন ট্যাবলেট, হন ক্যাপসুল, হয়তো পৃথিবীত হন ক্যাপসুল নাই, হন ট্যাবলেট নাই, হয়তো হন হুজুরর হাছে ঝাড়া ফুয়া গইল্লে ভালা অইবো, হন হুজুরর ঝাড়া ফুয়া ভালা ন অইবো। কি কি দিলে ভালা অইবো? তাজকিয়ায়ে নফসর মাধ্যমে, আত্মশুদ্ধির মাধ্যমে, আল্লাহওয়ালা অলর সিনার লই যোগাযোগ গরি, জিকির আজকারর মাধ্যমে। হদ্দে তোঁয়ার এতল্লাই আঁরার শায়েখ অল হযরত শাইখুল ইসলাম আল্লামা আহমদ শফি সাহেব হুজুর এবং হযরত মাওলানা আব্দুল আজিজ সাহেব হুজুর রহমতুল্লাহি আলাইহি, হাটহাজারীর শাইখুল হাদিস, হযরত আইসা হুজুরর ফরে তানার মিক্কা রুজু গইজ্জি, তে আঁরার হয়তো বা জিকিরর হতা হইয়্যে। তে এই জিকিরর মাধ্যমে ফইলা তিন তসবিহ ইবা তো ফাঁচ ওয়াক্তর ফরে, তসবিহ ফাতেমি, ছয় তসবিহ সকাল বিকাল, সুবহানাল্লাহ, সুবহানাল্লাহ 100 বার, আলহামদুলিল্লাহ 100 বার, লা ইলাহা ইল্লাল্লাহ 100 বার, আল্লাহু আকবার 100 বার, দরুদ শরীফ 100 বার, ইস্তেগফার 100 বার। 100 বার যদি আল্লাহর হাঁছে গুনাহ মাফ চাও, আল্লাহ মাফ চাই, আল্লাহ মাফ চাই। উগ্গা বাফর হাঁছে ফোয়ায় দোষ গইল্যেও দুই তিন বার যাইয়েরে যদি এক্কা বেয়াড়ে হাঁদে, "আব্বা, আঁই ভুল গইজ্জি, মাফ গরি দঅ, আল্লাহ, আব্বা, ভুল গইজ্জি, মাফ গরি।" দুই তিন বার হই ন তোঁয়ার বাফে হলিজার লই বেড়াই ধরি, "ওহু, ন বুঝস দে" এরি হই। তুঁই হাঁদিবার আগে তোঁয়ার বাফ হাঁদে, তুঁই হাঁদিবার আগে তোঁয়ার মা হাঁদে। আল্লাহ ইয়াত্তুন আরো বেশি দয়ালু। এরকম সকালে এবং বিকালে। ইয়ার ফরে আল্লায় যারারে তৌফিক দিয়ে, 12 তসবিহ জিকির, লা ইলাহা ইল্লাল্লাহ 200 বার, মাঝে মাঝে মুহাম্মদুর রাসূলুল্লাহ, ইল্লাল্লাহ 400 বার, মাঝে মাঝে সাইয়্যিদুনা মাওলানা মুহাম্মদুর রাসূলুল্লাহ। এরফরে কলব ফরিষ্কার অইয়ে, লা ইলাহা ইল্লাল্লাহ, বাম ডাহর দুধর দুই আঁউল নিচে কলবর জাগা, আর রুহর জাগা অইলদে ডান ফাশর দুধর দুই আঁউল বা তিন আঁউল নিচে। তইলে এই কলবর ভিতরে বেয়ারাম বেগ্গিন জামাট বাঁধি বই রইয়ে। ইনর মাঝে ফইলা সাবন লাগাইলাম। আঁরা যেন হাছারা হঅর এনগরি বিছাই সাবন লাগাই। লা ইলাহা, লা দিয়েরে বেগ্গিন ফেলাই দিলাম। ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। 400 বার। সিনা এহন দুধর মতো ফরিষ্কার অইয়ে। এরফর আল্লাহর মারফতর জাগা দঅ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু হাজিরি।